아, 존나 웃기네. 구경. 어디로 갔어? 위야? 오른쪽이야? 중앙. 그런 것 같아. 위쪽 아, 같다. 누군 가야겠다. 나 나 잠깐만. 팀보. 나도. 서로 팀 뭐야? 존나 쳤는데. 무서워. 잠깐, 나 팀보를 못 찾겠어. 어디 있지? 카운트 하고 해. 옵션. 쟤 그냥 막 때린다. 옵션의 게임. 죽어 이 새끼야. 우와, 잠깐만. 이거 데미지 표시 켜놔야겠구나. 모두. 와, 오. 개센데? 봤어. 야, 여기 친구 위에 어디 와서 갔네? 쏴봐. 게임에 있나? 뭐야 넌? 난 아니야. 나는 영상 찍는 사람이야. 아 2대1은 너무하잖아. 와 존나 세. 씨발 한 방에 죽어. 민준이 왜 저렇게 세? 나도 죽긴 죽었어. 아 그래? 서로 죽었는데? 오빠, 우리 숨어있자. 스킬이 늦게 나잖아. 아니, 너랑 나랑 뭐 무섭긴 하다. 서로 계속 같이 죽냐? 야, 우리 여기 있다. 오, 포스 소리 난다. 오, 혁이랑 둘 다 피 없어. 우와, 아이, 뭐야, 이 찌끄레기. 나는 하지 마세요. 나는 아니에요. 와, 이제 있는 여기네. 아, 찌끄레기네. 존나 웃겨. 찌끄레기네. 야, 내가 너를 그렇게 키우지 않았는데. 전쟁이다. 아니, 그러게 왜 시비를 걸어요? 나는 아니에요. 나는. 이대로 너무하잖아. 와, 저 스턴 걸어놓고 때리는 거 봐. 너 뿅 맞겠냐? 아니, 저형 때문에 스턴 걸렸어. 혁캠 때문이 아니야. 하지 마세요. 안 죽어. 오, 이솔리끼리 싸운다. 와, 와, 개세다. 혁이 지금 수색당한 거야? 아. 야, 여기 준이랑 기도오빠가 깡패네. 정말 개 깡패인데, 여기 지금? 블락 뭐야? 다들 한방 싸움이야. 그니까. 아이씨. 안 죽었어. 아니, 타겟팅이 안 돼. 이래. 어우, 씨. 아, 비천 혁 남았어. 간지러워요. 그냥 하지 마요. 오빠 어떻게 안 죽었어? 잠깐만. 아 나 씨발 새끼 잘못 눌러놓고 있었다. 아 니인가. 오빠 어떻게 안 죽었어? 기도. 나 비2천 남았어. 와, 씨, 소름 끼쳐. 와. 한방 버티는데. 개 재밌네. 아, 이거 바로 여기 와지니까 좋네. 그니까. 존나 근데 빡세. 근데 마을에서 막 나 부들부들 뭐하는데. 떨면서 왔는데 부들부들 떠는 맛이 없네. 아나 니인가. 아. 이거 재밌다. 근데 이거 상태에서는 바로 안 풀어준다. 야, 잠깐만, 2대1. 뭐야 이건 뭐야? 젤리피. 야, 씨, 야, 너 도와주고 있는데 너 이러냐? 딱히 도움이 되는지 모르겠지만, 어쨌든. 오케이 재구 형. 난 형입니다. 그러게, 저 형 왜 나한테 시비를 걸었지? 지구형? 지원이 오빠 갔어. 알았어. 좋아 가자. 여기는 우리가 접근. 야, 여기 깡패 존나 많아. 아우, 반. 들어가라. 피가 안 되니까는 무빙으로 피해야 돼. 씨발. 나 다른 크기 봐야겠다. 뭐, 루시안? 아 씨발 저걸 일단 윈스를 한번 버텨야 되는데 윙커를. 와, 어쩔 저 때마다 데미지. 서로 죽였어. 지원이 오빠랑 저기랑. 반. 반이 문제네. 야, 잠깐 준이 공격이 된다. 아이씨, 방금 들어왔는데. 준이 접속하자마자 죽었어. 장난 아니야. 지금 나 움직이지 못해. 상태 이상 뭐야? 야, 여기 깡패 기도 오빠인데, 내가 보기엔? 오, 와. 못 잡았다. 오, 근데 템이 없어, 이거, 씨발. 들어와 기도형 어디 있어? 뭐야 씨발. 아, 미안. 잘못 썼어.
야, 근데 기도파도 뭐야? 갔어. 뭐이 죽었어? 나? 모르겠어. 나 뭐이 죽었냐? 몰라. 근데 지원이 오빠랑 아, 동시에 형한테 갔어. 죽은 것 같은데? 일렉 날렸나? 일렉 맞았어? 아, 쟤 누구야? 하나. 아, 야, 잠깐만, 이거 뭐야? 야, 이자크 잠깐 뭐야? 아, 죠 생겼어. 아, 짜증나. 아이고, 미안. 이자크 양아치야, 전나. 아, 튕겼잖아. 너도? 야, 우리 다 튕겼어, 근데, 아까. 한 번씩 다 튕겼어. 근데 내가 수밖에 없어. 존나 웃는 거 봐. 준이를 한 방에 못 죽여 돼. 아, 뭐야, 얼음. 뭐야, 뭐야. 존나 얼음. 와, 맞으면 오자마자 끝나네. 보냈어. 아니, 왜 도플 3에서 들어가지는 거지? 아우, 아, 반. 당황했네. 어, 서로 죽였다, 여기 지금. 클로에랑 반, 보리스랑. 뭐야, 이건. 잠깐만, 이 자크 뭐야? 잠깐만, 이 자크. 반칙이다, 반칙. 오. 16,000씩 들어갔어. 아깝다. 잡을 수 아, 잠깐만. 나 이 잡것 좀 죽이고. 안 죽어. 어딨어? 오, 갔어. 감정 걸렸어. 오, 잡았어. 어떻게 잡았어? 대박. 아 이거 렘마 좀 되면 템 다 옮기면 아이고, 이씨. 될것 같아. 하지 마세요. 소리. 아, 이거 살만한데? 이러니까 재밌네. 아니, 카른 오빠가 어떻게 했길래 기도 오빠가 얼었지? 지나가다 푸브 맞았어. 아, 난 푸브가 어느 정도 어? 회피돼. 와, 뭐야? 뭘 라블 망쳐놨지. 와. 내가 카를 형만 잡으면 되잖아. 내가 혁해만 죽이면 돼. 이 존나 도플갱어 NPC들 같아. 여기 지키고 이거는 있는. 그냥 죽여. 이거라니. 나 배 아파. 아, 그리고 기다려, 솔직히 나 제보나 1플래시도 본다. 무서워. 아, 제보하지 마. 알았어. 제보하지 마. 내가 씨발 만댕 만호질 주고 올게. 아니, 하지 마. 진정해. 내 너 팀원이어도. 여기서 뭐 하냐? 여기 죽여야지. 아, 뭐야, 이 씨발 뭐야, 감전 진짜 충분히. 오. 소리. 와, 충분해. 쫓았어. 존나 무서워. 뿅망, 오. 뿅망, 야, 뿅망. 너 너무한다. 나한테 그리고 오라, 진짜. 그리고 여기. 야, 근데 아, 카른 오빠 왜 저길 따라가야지. 존나 오래 버티네. 아. 오, 와. 보았는가? 어, 이스케이프 개꿀. 뭐야? 난 안 죽어. 난 좀비야. 아, 뿅망. 이스케이프 개꿀. 아이고, 소리. 뿅망 무서워. 와, 씨. 어? 나- 저 형들 계속 같이. 잠깐만, 나 뭐야? 야, 나 뭐야? 나도 대기실로 보내줘. 이거 뭐야? 대기실로 보내줘. 쟤는 왜 저기서 죽었어? 나도 보내줘. 야, 이게 뭐야? 이거. 와, 뭐야, 이거. 야, 나 좀 살려줘봐. 야, 너 뭐냐, 여기? 나 이거 어떻게? 죽어도 될걸, 여기서? 아니야, 마을 가면 저거대. 나 돈 있는데 지금. 아니, 그니까, 여기 도플이라서 그런 거 없을 거야, 아마. 안 살려줘. 뭐하냐? 어이씨 몰라, 씨발. 살리고 있는데. 뭐하냐? 부활템도 안 써줘. 아무것도 안 돼. 얘 봐봐. 뭐 하는 거야, 이거? 아, 스턴. 나 근데 무슨 딜이 들어오긴 한다. 저거. 추대. 안 죽어, 이 사람. 나 아, 좀. 나는 왜 이러고 있는 거야? 아 찬스가 터졌는데. 어. 왜? 여기 죽으면 안 없어지잖아. 다 죽어. 아이. 축복이 없어져. 진짜 지원이 난 형. 이제 안 할래. 축복 안 없어지는데? 나는? 다 없어, 죽었나 봐. 나는. 그래? 야, 너 아니 드렁큰 슬립 하자마자 형이 죽어갖고 지금 나 대기실로 누워있잖아. 구경하러 가야겠다. 난 안 할래, 이제. 나 미치겠다. 이 트롤 새끼. 아, 씨발. 자 이제 슬슬행하러 가자. 놀 만큼 놀았다 이제. 절대 웃기네. 준아 뭐라고? 8월달에 서울 올라오지 너. 아니, 안 갈 거야. 쭉 죽어버리겠어 내가. 왜 여기서 자? 입 돌아가, 형. 병신. 아 개당황했네. 아니
도플 누웠는데 거기에 풋을 데미지가 같이 들어왔어. 이걸 왜 둘러싸고 있는 거야, 우리는? 나 부캐로 올게, 그러면. 스턴이 제일 무서워.